재채기 나올 것 같을 때 꼭 참는 사람들 있지? 근데 그거 진짜 위험할 수 있음. 재채기 나올 때 공기 압력 얼마게? 시속 160km? 거의 KTX급 바람 나감. 근데 그걸 참으면 목뼈에 금 간 사람 있음. 코뼈 부러진 사례도 있음. 심지어 폐에 공기 터져서 입원한 사례 있음. 그냥 민망해서 조용히 하려다 얼굴 터질 수도 있다는 거. 나올 땐 시원하게 하셈. 그게 건강에 이득임. 재채기 막는 게 아니라 안전하게 터뜨리는 기술이 필요함.